ខ្ញុំបាទសូមធ្វើការអនុញ្ញាតជម្រាបសួរទៅកាន់ពុកម៉ែបងប្អូនអស់លោកលោកស្រីអ្នកនាងកញ្ញាជាទីមេត្រីនៅថ្ងៃនេះខ្ញុំបាទសូមពោរពេញអារម្មណ៍ពុកម៉ែបងប្អូនមកតាមដានស្ដាប់អំពីចុកចិត្តារីសីហោរាសាស្ត្រប្រចាំថ្ងៃដែលខ្ញុំបាទតែងតែធ្វើការដកស្រង់និងអានជូននៅក្បួនហោរាទស្សន៍ទាយចិនសាដែលល្បីឈ្មោះដោយលោកគ្រូដងដៃលីនដូច្នេះសូមពុកម៉ែបងប្អូនធ្វើការខមមិនលេខសំណាងនិងសាធុចំនួន3ដងរួចសូមធ្វើការសែចេញភ្លាមដើម្បីទទួលលាភធំចូលផ្ទះនិងសំណាងតាមជាប់ខ្លួនរហូតដូច្នេះកុំឲ្យខាតពេលយូរសូមតាមដានស្ដាប់ជាមួយខ្ញុំបាទ30 TV ដូចតទៅការមើលទិសបេះដូងរស់ក្នុងការធ្វើដំណើរឬការប្រកបមុខរបររកស៊ីផ្សេងៗអស់លោកអ្នកត្រូវប្រកាន់យកតាមទិសបេះដូងរស់នេះគឺថ្ងៃអាទិត្យនេះនឹងបានសុខនឹងជោគជ័យនៅទិសខាងជើងបើមើលទិសបេះដូងស្លាប់នៅថ្ងៃអាទិត្យនេះផងកុំចោលយេត្រាទៅទិសខាងត្បូងធ្វើឲ្យមិនក៏ប្រសើរឡើយចំពោះការមើលតាមទំនាយជ័យឬក្នុងការអង្គុយឲ្យមានសេរីសួស្តីជ័យមង្គលក្នុងការរៀបមង្គលការឬសានព្រេងផ្សេងៗនិងបាត់ចង់ទទួលបានជោគជ័យក្នុងការលេងល្បែងអ្វីមួយនោះសូមអង្គុយនៅទិសខាងជើងបែរមុខទៅរកទិសអាគ្នេយ៍ទំនាយទីថាបើកាលណាបានប្រតិបត្តិតាមនេះពិតមែនពិតជាមានជោគជ័យគ្រប់កលៈទេសៈចំពោះការមើលតាមក្បួនកក្របាតជីងក្រឡាក្នុងការចេញដំណើរពីផ្ទះប្រកបទៅដោយជោគជ័យនិងសេរីសួស្តីមួយថ្ងៃពេញនៅក្នុងថ្ងៃអាទិត្យនេះពុកម៉ែបងប្អូនត្រូវដឹងម៉ោងសុខម៉ោងគ្រោះម៉ោងលាបដូចខាងក្រោមបើចេញចំណាប់ពីផ្ទះចាប់ពីមុនរងាទៅដល់ម៉ោង6កន្លះព្រឹកទំនាយទាយថាជាម៉ោងយប់ព្រឹកគឺជាម៉ោង04ក្នុងចន្លោះម៉ោងនេះគឺល្អណាស់ធ្វើអ្វីនឹងទទួលបានជោគជ័យគ្មានគ្រោះកាចអ្វីអាចជួបបានឡើយគឺមានតែទទួលបាននៅលាបបរិបូរណ៍បើចេញចំណាប់ពីផ្ទះចាប់ពីម៉ោង6កន្លះដល់ម៉ោង11ព្រឹកនៅចន្លោះម៉ោងនេះគឺជាម៉ោងកក្របាតជាម៉ោងអន្តរាយធ្វើចំនួនរកស៊ីជួញដូរផ្សេងផ្សេងមិនគួរចេញនៅម៉ោងនេះឡើយអាចនឹងត្រូវបាត់បង់ទ្រព្យសម្បត្តិអន្តរាយជាមិនខានឬក៏មិនត្រូវបោះទុនរកស៊ីឡើយបើចេញនៅចន្លោះម៉ោងនេះបើចេញដំណើរពីផ្ទះចាប់ពីម៉ោង11ព្រឹកដល់ម៉ោង2រសៀលគឺជាម៉ោងទទេគ្មានអ្វីសោះមានន័យថាគឺមិនបានទទួលលាភអ្វីហើយក៏មិនជួបគ្រោះអ្វីដែរបើចេញដំណើរពីផ្ទះចាប់ពីម៉ោង2រសៀលដល់ម៉ោង5ល្ងាចគឺជាម៉ោង02ជាម៉ោងសុខសាន្តធ្វើដំណើរទៅណាមកណាគឺបានសុខល្អណាស់នៅក្នុងចន្លោះម៉ោងនេះបើចេញចំណាពីផ្ទះចាប់ពីល្ងាចម៉ោង5ទៅដល់ម៉ោងចូលគេងវិញគឺជាម៉ោង01មានន័យថាការធ្វើដំណើរឬធ្វើចំនួនផ្សេងផ្សេងមិនល្អឡើយគឺជាគ្រោះកាចនៅក្នុងចន្លោះម៉ោងនេះជាពិសេសមិនគួរធ្វើដំណើរឆ្ងាយឡើយហើយបើធ្វើដំណើរគួរប្រយ័ត្នចរាចរណ៍ខ្ពស់បំផុតបាទនៅថ្ងៃអាទិត្យនេះសូមធ្វើការបួងសួងឲ្យខ្លាយជាថ្ងៃលាងគ្រោះចង្រៃសត្រូវប្រែខ្លាយជាមិត្តនិងព្រះជាថ្ងៃនាំលាភនិងទ្រព្យសម្បត្តិឡើងខ្ពស់សម្រាប់ឆ្នាំទាំង12នេះបាទជាបន្តសូមពុកម៉ែបងប្អូនតាមដានស្ដាប់នៅរាសីឆ្នាំទាំង12ជាមួយ30 TV Channel យើងខ្ញុំដូចតទៅឆ្នាំជុតកណ្ដុលនាំលៀបអបរាជញ្ចឹមជុបតារៀងល្អល្អក្នុងជីវិតមានលៀបមានសំណាងជុបតែមនុស្សជួយជ្រោមជ្រែងគឺសម្រាប់រាល់ក្តីបំណងម៉ោងនៃលៀបសំណាងគឺម៉ោង5ព្រឹកដល់ម៉ោង6ល្ងាចពណ៌នៃលៀបសំណាងគឺពណ៌សនៃផ្កាឈូកលេខនៃលៀបសំណាងគឺលេខ21និងលេខ82សូមខមមិនលេខ666យកលៀបសម្បត្តិទេវតាទ្រពនិងប្រទានសម្បត្តិមហាសិទ្ធិមានលៀបមានជ័យមានលុយចោហូហៀចំពោះអលោកអ្នកដែលកើតឆ្នាំជូតឆ្នាំជូតជាសីល្អបង្គួរនៅថ្ងៃនេះទាំងស្ត្រីបរិសុទ្ធបានចង់ធ្វើអ្វីមួយក៏ដោយតែជប់លើកំណត់ផ្លូវតានតឹងបន្តិចព្រោះលោកអ្នកជួបតែភាពទាំងបន្តិចហើយក្រុមមនុស្សនៅជុំវិញខ្លួនចាំតែឈ្នានេះនឹងមើលបំណាំបង្ករឿងចំណែកការរស់នៅលោកអ្នកមានបញ្ហាច្រើនទី1លើបញ្ហាប្រកាសដូច្នេះចូលប្រយ័ត្នការកាត់មានចំនួនណាមួយព្រោះតែបញ្ហានេះបើលោកអ្នកជាអ្នកប្រកបមុខរបររកស៊ីជួញដូរគឺតែងជួបផលលំបាកក្នុងការរកផលចំណូលណាស់ហើយការជួញទីចិត្តឆ្ងាយទៀតសោះជួបតែភាពប្រកាំរកុសមិនស្ទើរដែរទេរីឯសម្ព័ន្ធស្នេហាប្រុសស្រីមានការប្រែប្រួលបដូរផ្លាស់ព្រោះជួនល្អជួនអាក្រក់នាំឲ្យខ្វាយខ្វល់ជាញឹកញាប់ឆ្នាំឆ្លូវគោនាំលៀបនាំជ័យនាំសុភមង្គលរាសីខ្ពស់ត្រដែតប្រាថ្នាអ្វីគឺតែងបានសម្រេចហើយអនាគតខ្លាយជាអ្នកមានទ្រព្យស្រុកស្ដំម៉ោងនៃលៀបសំណាងគឺម៉ោង6ព្រឹកដល់ម៉ោង6ល្ងាច
ปอในลิบสำนังคือปอซ่อนนังกระหอมเลขในลิบสำนังคือเลขดับมุ้ยนังเลขหกสับมวยส้มขมันเลขปรำรอยหาสับรำหยกลิบสมบัติอภิจุนนังประตีนสมบัติมหาสิทธิ์ไทยมีลิบมีเจยมีลอยโจโฮเฮเหมือนกับใจไหลจมปูอาลกในเด็กกาชนามเฉลยชนามเฉลยที่ใส่กูตรอดได้ในทั้งงานนี้ยอนระบบลกเนี่ยมีเพียบอประปัยเราหายบำเพ็ญกิจการเอาไว้ได้สำคัญโจลกเนี่ยกรมขอคานบำเพ็ญปรุแตงหดพลายกาโกจิตีกบจัดเนยไปกลายหมกเว้นเจียบุ่มคานกลายเป็นนิบาลกเนี่ยเมียนจูปิปิสาการงีเอาไว้ก็แตงตัวละทพอจีพลายกาหายปีเซทามแตงชับโจสมรงคณีติดพองสำหรับเนี่ยประกอบระบบซีจินโตเว้นกาจูนติจัดง่ายลกเนี่ยอาจลกพอกำไรกร้อนโกจิตีกัดได้จึงมุนหายปีเซบามีนอัตติจนจมเปียประกาศจีออกการอ้อคลองกาตีบมพดปลุกจานแต่สมรัฐดึกกบบมนองเรียปัญหาสิทธิ์ในสนาหากำลังกำมมมินเพียบสลัดสายนังตามละแห่งประไปชนำค้าคลานอมเลียบสุดไทยจึงจำมินปัญญาชลิวไว้มินกำหนดเพลิดพลาหายอนาคตเป็นงุคลาจินะมินตรอบสดกสดอมมองในเลียบสำนักคือมองปรำประดามองปรำใบยกปอในเลียบสำนักคือปอซ่อนนังเหลืองเลขในเลียบสำนักคือเลขสายสับปรำใบนังเลขหาสับปรำบุญส้มขบันเลยประมวยรอยการสับประบุนยกเล็บสมบัติกาปะใดจอนกปัวนั่งประเตียนสมบัติมหาสิทธิ์ไทยมีเล็บทมลอยโจเฮงเฮงมันขวาใจไหลจมพุอลกในรายการชนำข่าวชนำข่าวหรือไซฟูตรอดได้ในทั้งไงนี้ดอยซาดวงหรือไซลางกปัวโดยนี้บาตุใบเถื่อไว้กับตายสำหรับจบใจได้กบบมน้องมวยจำนวนตลอดหมกเว้นเช่นใดการนั้นตัวจูบพอลำบากบันเต็งได้ตายบาเมนกาปูปีตายหอยปลายกาโกจะตีเป็นจัดบ้านจีเน่ประกอบมกระบอกเสียจริงโตวิ่งกาจูนที่จะชงง่ายมันทาเพลย์ตัดเพลย์โก้กรือเพลย์อากาศกระไดลกเนตแตงอันประมูลพอกำไรควอนจิตีก็กระไรตลอดบอกวิ่งพองจมพูแกทัวร์ดำนาที่จะชงง่ายจูบสกได้สกแซมซานแตงเปย์ตั้งนั่งตลอดบอกวิ่งปัญหาสกได้สนาหากำลังกระมมบ้านลกเนตจังเรียบจอมซ้อมคมกรัวสาก็เจี๊ยบเปย์เบลล์อ้อประไปบมพอดนำท่อตันไซมันตรายจังเจ้าเมียนบารมัยได้เจ้าเมียนอำนาจเมียนมนุษย์ตามจุยโจมเจริญเจนต์เพื่อเอาอนาคตเนปบานคลายจินตเมียนสมบัติมหาศาลมองในลิบสำนังคือมองบนพระตะมองพรมบุญยกปอในลิบสำนังคือปอขมังดังสองเลขในลิบสำนังคือเลขหกสับพรมบุญดังเลขการสับพรมบุญส้มขมันเลขพรมบุญรอยการสับพรมบุญยกลิบสมบัติมหาเศรษฐีนังประเตียนสบัดมหาสิทธิ์ไทยมีเล็บมีใจมีลอยโจโฮเฮจมพู่อลกในเด็กกาชนำท่อชนำท่อที่ใส่ลอจีมดชุ่มขนมถึงการนี้ลกเนี่ยมีการสบายจัดสบายกายกูซ้อมหายตัวเธอไว้กับใจมีเพียบสระสายบ่มพร้อมจีในการรุ่นนี้ขนมถึงการนี้มีการลดลอดสันซำสันซำเติมมกหายการประกอบการเงี้ยตายจะตัวรงสำปิดจราบันเต็กใต้ก็มีเพียบสกรมลอพองบ้านจีเน่ประกอบมกระบอกรักษีจิงโดเว้นจุบเลอปัญหาประแดงประเตจราอันหายพอกำไรเกิดเศร้าก็โฮโจลอยตานตังนะปนใต้ปัญหาสกไรสแตฮากับลองกระมมมินการหลุดลอยเติมมกนังกำปงไปแอมละแอมอชนามรกเนี่ยกระยิบเตวดาจิงจ้ำเทือกกะเอาไว้มุ้ยเนี่ยไตมินกำนัดจระทลาหายบาปัฒนาเอาไว้นู้นคือไตบานสำรันมองในลิบสำนังคือมองปำใบพระดำมองดับยุบปอในลิบสำนังคือปอประเพณังใบตองเลขในลิบสำนังคือเลขมาไพ่หนึ่งเลขหกสับประมวยส้มขมันเลขปรำปารอยจิตสับปรำปะยกลิบสมบัติเมียนจอนปูนั่งประตีนสมบัติมหาสิทธิ์ไทยมีเลียบมีเจมีลอยโจโฮเฮมันขวาใจไหลจมพุอลกในเด็กกาชนำโรงชนำโรงดิไซคูตรได้ดอยซาครองทั้งไงนี้ดวงดิไซกอบประสาละหายปลาพอลออกโครงการสำหรับจิตเอาไว้มวยหรือการประกอบการเงินเอาไว้มวยได้สำหรับเนปประกอบระบบรักษาจุนโดเว้นกาจองเจนเพื่อจำนวนที่จะง่ายแต่หดปลายกาโกจิตีกักได้แต่ยังน่าโจลกเนปมันเราฉุดวงเว้นนั่งระบายสีซองใส่สาหลายประจัดอุปตรบจังไรเยียดีก้าแต่ปัญหามันเจ็บจับมันเจ็บหายการเพื่อดำเนินที่จะง่ายมันทำเพลย์โกเพลย์ตะกรีเพลย์อากาศได้แต่จุบสึกได้สุกเซมซานโดยสามอีตองรีแอปัญหาสมปองสไตฮาโปรไซบาลกเนี่ยจองทัวกาเจอระกูสระก้อตายจุบกูเพลงปัดโดยกบอมนองชนะมาสั้นปูเตบดาจิงจำนอมเล็บนอมใจมีนมลมเนจิจรานอมเคลียสลายรบอันซาโตมองในเล็บสำนังคือมองปรมปาพระตามองปรมปาละเงี้ยปอในเล็บสำนังคือปอตะกร้อยตังปอซอง
เลขในเลียบสำนักคือเลขเจ็ดสับปรำปีหนึ่งเลขแปดสับปรำบุญส้มขมันเลขปีรอยมาภายปียกเลียบสมัดออกหญ้านั่งประตีนสมัดมหาสิทธิ์ไทยมีเลียบมีเจย์มีลอยโจโฮฮีมันขบใจไหลจมพัวอลกเนตในการชนะมาสั่งชนะมาสั่งดีไซน์ล้อบังคูในทางนี้เตียงสตรีบาร์ดบัดจังฝึกเอาไว้มวยกัดด้อยแต่จบเลยกับมัดเพลย์ตันตังบันทึกปลุกลูกเนี่ยจูบแต่พี่ประเดี๋ยงประเดี๋ยวให้กระมนุษย์ในจมวิ่งคล้วนจำแต่ชนีนี่นั่งมือบำนาบงกอเรื่องจมในการรุ่นเลยโลกเนี่ยมีปัญหาจันตีมวยเลยปัญหาประกะโดยชนะโจประหยัดการการมีจมลูกนามวยปลุกแต่ปัญหานี่บาลูกเนี่ยจะเนี่ยประกอบมกระบอกซีจุนโดคือแต่จูบพอลำบากโครงการพอลจมโนนะให้การจูบที่จะชงายติดซับจูบแต่พี่ประกำประกอบมันสเตอร์ได้เตะรีแอสมปอนส์ในฮาโปรสไรมินกาปลายโปรดโดพลาโปรจูนล้อจูนากรนมควายควอลจีนหยกหยบชนะมิเซนมเลียบนมใจนมสุพะมังกรปัฒนาเอาไว้บานสำรัดฮาอนาคตเวงนุคลายจีนแอดมินทรอปสโลกสโลมมองในเลียบสำนักคือมองบนประดับมองผมปลาเงี้ยปอในเลียบสำนักคือปอใบต้องนังกระหอมเลขในเลียบสำนักคือเลขเจ็ดสับรำปีดังเลขการสับรำบุญส้มกำมันเล็กปรำใบโดยการสับปรำบุญยกเล็บสมบัติเตวราตรอบมีพระกายกองนั่งประตีนสมัติมหาสิทธิ์ไทยมีเล็บมีใจมีลอยโจโฮเฮจมพัวอลกในเด็กกัจจนามมีชนามมีดิไซล์ล้อบังกัวขนมทั้งไงนี่ตำนาจีวัตรบาลกเนตเมียนกาจำรันดุดล้อสันซำสันซำเติมมกอัดเมียนทอยกราวเตโดยชนะตัวเทือไวไวเกาะดอยตายตายตัวพลายปากากูจิตีเป็นชัดตลับบักเว้นได้การประกอบการงานบอลลกเนี่ยมีการจำรานุดลจรานมกโดยจิการงานจ้าหรือการงานทำไมก็ได้เอาแต่มีการปรังปลายบันทึกการหดพอลอลอมกุญแจสำหรับเนี่ยประกอบระบอรุกซีจินโดเว้นบาตัวใบลกเนี่ยจูงตีจัดฉายมันทาพลอยโกพลอยตักได้ใต้หดพบพอลครอนจิตีเกาะกระดับบนใต้อย่างนั้นมันจะยกคลุนเบียดเบียนระบายซีซองไหลรูนอมการอปทรบจังไรการหลุดโดมันจืนเลือนเติมหมกจมพัวปัญหาสิกไดสนาหาโปรสไรการมีนเพียบประแตงประเตนังประช่างนิจรันชนะมาไม่ประเปย์มิมีนบารมีได้เจ๊มีนอำนาจมีนมนุษย์จูจรมเจริญการเงียบตัวถมเทอเอาอนาคตเนี่ยมันคลายเชียมนุษย์มีนสมบัติมหาศาลมองในเล็บสำนักคือมองประมวยพระดำมองประใบยกปอในเล็บสำนักคือปอขมานังปอสไฟเลขในเล็บสำนักคือเลขดับประบุนังเลขมาเพย์ประบุนส้มขมันเลขประปารอยการสับประบุนยกเล็บสมบัติสมปลวงนังประตีนสมบัติมหาสิทธิ์ไทยเมียนเล็บเมียนใจเมียนลอยโจโฮเฮจมพัวลกเล่นเอกชนะมะแม่ชนะมะแม่ดีไซน์กูทรอดได้ในทางนี้ดำนาจิวัตรบาลกเนี่ยเมียนเพียบคอประสาหายประตูใบเทวไว้กัดตายเมียนเพียบพลื้อทลานังประตูจกใจจินดการรุ่นนักจูบเพียบสลักสลายนางเมียนกาจูบสกเลยสกดอมหล่อนะบ้านจีเนะประกอบมกระบอรุกซีจิงโดไว้เมียนการิลุดลอเตอร์มกัวซ้อมหายบาลกเนจจังบากระบอทำไมรีจิงเพื่อจำนวนตีจัดง่ายแต่หดพลายกาหมอกไว้กูจิตีเป็นจัดจีเนะจำนายปัญหาสมปองสนาหากำลังกระม้อมหรือปูไม้ใหม่ใหม่ก็ได้บาลกเนจจังซ้อมกรมกรัวซ่าก็เจี๊ยบไปเลยละอ้อประไปบอมพอดนำวกสวาเทปอปราจันจำมีนบารมีดัจเจมีนอำนาจมีนมนุษย์จูจงเจริญการเงียตุทมดำใบเอาอนาคตเนี่ยบานคลาเชมนุษย์มีนยุสักปุ่งปุ๊บนั่งมีนสมบัติมหาศาลมองในเล็บสำนักคือมองปรามพัดดำมองผมวยอย่างนี้ปอในเล็บสำนักคือปอซ่อนขมือเลขในเล็บสำนักคือเลขมุ้ยนั่งเลขหกสับประบุนส้มขมันเลขมรอยหกสับประใบยกเล็บสมบัติมหาเศรษฐีนั่งประตีนสมัติมหาสิทธิ์ไทยมีเล็บทมโจบเตี้ยลอยกะมีประมันขวาใจไหลจมพัวอลกในเด็กกาชนามโบกชนามโบกวิสัยกูตรดได้ในงานนี้ปลอดพอลอ้อสำหรับลกเนี่ยดำนากิจการนี้ปีพุทธาตายมีนกาสหกาปีเนี่ยเตยนั่งตายหดปลายกาหมกเว้นกรอนจิตีเป็นจัดพองบาลกเนี่ยจะเนี่ยประกอบหมกบอรุสีจินโตลกเนี่ยกลมสองเกยเจอรวีไลรวีเชิงรูมันโดยชนะเตะตบเล็บได้บำรงทะเลาะได้นั่งตะบะหัวทะเลตะเลือนเนตเตยเว้นเจียบุ่มคันรีแอปัญหาสิกได้สเนหากำลังกระมมมีนเพียบสระสายนั่งมีนกาเจียอันอ้อยขี้ลอนะชนะบกแก้มนมเล็บนมใจนมสเปะมังกรปัฒนาเอาไว้คือแต่งบานสำรัดหายอนาคตคลายจีเนตเมียนตรอบสลบสล้อมนั่งอยู่สักกระปุกปัวมองในเล็บสำนักคือมองประใบปัดนำมองดับยุบ
ปอในเล็บสำนางคือปอประเภทนังกระหอมเล็บในเล็บสำนางก็เลยแบบภัยมุ้ยดังเลยการสับปรำบุญส้มกำมันเล็บปรำใบโดยหกสับปรำใบยกเล็บสมัดออกหยาในครั้งทั้งนี้นังประเทียนสมัดมหาเศรษฐีเมียนเล็บเมียนใจในลอยโจโฮเฮจมพัวอ่อนลงในเด็กกัดชนามโรกาชนามโรกาดิไซน์ออจีมัดชุ่มในทั้งนี้การประกอบการเงี้ยเมียนการจำรานดุดหล่อยืดแล้วหายเงี้ยบังกอกำห้องนังเมียนปัญหาจำโลกกัดลางพองสำหรับเนี่ยประกอบระบบรถซีจินโดไว้มันเมียนการดัดหล่อเติมมากูจะตีกัดสมกอลเต้กือลกเนี่ยเมียนตาดำนาทอยกร้าวจานจิงโดยนี่บัดจังทเวอไว้มวยทมดมกูแต่เมียนการประหยัดประหยายบานคลางคล้าเติบอาจิพดปีปัญหาลำบากต่างปุ้งเตรุยการทเวดำนาติจิตง่ายโจประหยัดกรมมนุษย์บิดเบียนเยียยีโดยประกาศนามวยเรียปัญหาศึกได้สนาหากำลังกรมม้มหรือปูมาใหม่ๆได้เมียนดำนาปมละอเต้โจลกเนี่ยประหยัดกรมมนุษย์โจมอกบำบายดอยประกาณามวยชนำจอสนอนอมเล็บออกญาจิ้งจ้ำมีนสำนางชนะออกเมสตร์ปัฒนาเอาไว้กิดใต้บานสำรักให้อนาคตไปนึกบานคลาจีสิทธิ์ขับได้หรือก่ออาปิชนชวนกบัวมองในเล็บสำนางคือมองประบายประดามองประเปรยุกป้อนในเล็บสำนางคือปอไตไม่ตั้งสไฟเลขในเล็บสำนางคือเลขสายสับรามนังเลขฮอกสับประมวยส้มคำมันเลขประมวลรอยการสับประมวลยกเล็บสมบัติมหาเศรษฐีนังประเทียนสมบัติมหาเศรษฐีมีเล็บทมโจ๊บเตี้ยเลขกะมีประมันกว่าใจล้ายจมปูอ่อนหลกเนตได้กัดชนำจอชนำจอที่ใส่ครูตรอดได้ลอยซาทั้งไงนี้เยื่ออุ่นลางปูโดยนี้บ้าหลกเนตจองปังเปะรอยการใจประกาศหรือระบอบไว้มวยปีเนตดตีเกตายันตัดโซอ่อยโดยบ่มน้องมวยจมลวนพองการุ่นนั้นมีเพียบสกดมนังกำปองกัดกาวิกรมตัดเจตจมอประไปนะสำหรับนักประกอบมกระบอรักษีจิงโตไว้มีการเต็นโจลุจันกรอนบ้าหายปีแซบามินบากระบอทำไมทำไมพองอประไปนะการฝึกดำนาติจัดชงะจูบสกดัยสกแซมสารในสับมือดองรีแอสมปอนสนาหากำลังกระมมหรือปูไม้ใหม่ๆได้บามินจำลองวิเวียดหายจองตัวการออกสายก็เจียวการอ้อบำพอดปีปลุกบรรจมฉับเตรรคเนเตลกเนื้ออาจใบหมกอามละห้ามเกียดพองฉน้ำก็จรุกนมเลียบนมใจนมสุเพียมังกลปัฒนาเอาไว้คือแตงบานสำรักให้อนาคตไว้นึกคลายจินตเมียนตรอบสลบสลอมมองในเล็บสำนางคือมองประมวยประตามองประมวยเหล่านี้ปอในเล็บสำนางคือปอซ้อนังกระหอมเล็บในเล็บสำนางคือเล็บดอกมวยดังเล็บหกสับมวยส้มกระมันเล็บประใบรอยปัดสับประใบยกเล็บสมบัติเมียนจอนปัวนั่งประเทียนสมบัติมหาเศรษฐีมีเล็บมีใจมีลอยทมโจ๊บเจ้ลอยกะมีประมันกว่าใจลายจมพัวอ่อนลบเนตในการชนำกลชนำกลดิไซน์ผู้ตรอดได้ในทั้งงานนี้มีจบมีใจมีละหายตัวเทเวไว้ตายปลอดพอลอ้อสำหรับลูกเนตบักหางทำไมรีเทเวเอาไว้มุดทำไมดอยตายหดพอลอ้อลอหมกเว้นจริงอาก็เจนิดบางลูกเนตจีเนตประกอบหมกระบอรักซีจินโดเว้นมีการเต็งโจลุ่ยเจนกลอนบ้าแต่อย่างนั้นลูกเนี่ยต่อแต่กัดคอมคลั้งเติบตัวจกใจจำนวนทมลมแตงนุ่งเตยรวยการประกอบการนี้ลูกเนี่ยปมกบใบมินการิคนจะวายในไหลโปรจินเชียงมินตรจีประหยัดเติบตัวรองการลำบากในเครียดทางมกการทวดำนาติจัดง่ายจูเพียบสกลมแตงไปตั้งนั่งตลับหมกเวงรีแอสมปอนสนาหากำลังกระมมหรือปูไม้ใหม่ๆก็ได้บาจังเรียบจอมซ้อมกลมกรุษาจีเปรีละอ้อประไปนะบาดตกมาบางโป้นิตีฮาวราสานในทั้งนี้ดอตีบรรจบซูมทัวกาอาชีสไรรอกำหอชิโค้งในการเมลางขนมอมลงเปในเย้ยดาวอาเจตนาหายกระซูมทัวกาบงสวงดอลกรุบุโตสะสัตพองแตงปวงในขนมลกนี้ซูมออยออนลกเนตได้กำปองตุสนาหนึ่งจุดสับสไครจุดแต่เล็บสำนางตบทนยุสะนั่งโป้เป็นจะดอยสะแผ่มังโกจริงระหดส้มทวกากำมันซาทุกซาทุกจำนวนใบดองนั่งทวกาเสียเจงมุ้ยดับใบตัวเล็บสำนักแตงอ่อนนี่ขณะเป็นได้เขียบบัตรซ้ำสับเทวีกับส้มออกก้นส้มจมเรียบเรีย